강아지 기침 캑캑거림 절대 그냥 넘기지 마세요. 저희 강아지도 기침이 점점 심해져서 병원 갔는데 검사해보니 기관지랑 심장이 문제더라고요. 노령견이라 수술도 힘들다 해서 답답했는데요. 병원이랑 후기 다 뒤져보고 추천받아 먹여본 것 중에 정말 효과 있던 2가지 알려드릴게요. 첫 번째 기관지 영양제. 허벌, 케넬코프 미국 브랜드인데 이건 먹이자마자 기침이 눈에 띄게 줄어들었어요. 두 번째 심장 영양제. 닥터바이아트업. 급여한 지 2주 정도 지났을 때부터 심하던 기침이 없어지고 전보다 훨씬 나아져서 꾸준히 먹이고 있어요. 강아지 기침 방치하지 마시고 꼭 관리해주세요.